63, 18, 67, 42, 73, 21, 87 నెక్స్ట్ ఏం రావాలి. ఎప్పుడైతే ఫ్లక్చువేషన్స్ ఉన్నాయో అక్కడ లాజిక్ రెండు రకాలుగా ఉండడానికి అవకాశం ఉంది. ఒకటి మల్టిపుల్ సిరీస్, లేదు అనుకుంటే ఆ లాజిక్ అనేది డిఫరెంట్ లాజిక్ ఏమైనా అయి ఉండాలి. ఎప్పుడైతే ఫ్లక్చువేటింగ్ వస్తుందో అప్పుడు దాని మీనింగ్ ఏంటంటే అందులో మల్టిపుల్ సిరీస్. దీనికి ఆన్సర్ ఏమొస్తుంది చూడ ఒకసారి. దీనికి ఆన్సర్ 63 ఉంది కదా, మనం దీన్ని 6 into 3 చేస్తే 6 into 3 చేస్తే 18 వచ్చుద్ది. అలానే ఇక్కడ చూడండి 67 కదా, దీన్ని మనం 6 into 7 చేస్తే 42 వచ్చుద్ది. ఇక్కడ 73 కదా, దీన్ని మనం 7 into 3 చేస్తే 21 వచ్చుద్ది. ఇక్కడ 87 కదా, దీన్ని మనం 8 into 7 చేస్తే అప్పుడు మనకి మన ఆన్సర్ 56 వచ్చుద్ది. అర్థమైందా? సో ఆన్సర్ ఏంటంటే 56.